ซั่นว่า สมาธิ คำว่าจิตตั้งมั่น จิตตั้งมั่น ตั้งตรงไหน บางคนก็ตั้งตรงลมหายใจ อยู่ในความรู้สึกลมเย็นเข้าออก บางคนก็ตั้งตรงอุณาโลม ในความรู้สึกที่นิ่มๆ นวลๆ นึบๆ โตนๆ หน้าผากยาว ยายหนึ่งลาวว่าหน้าผากยาว เจ้าก็ตั้งไว้หน้าผากยาวเจ้านั่นแหละ ผู้ตั้งไว้หม่องบ่อนๆ บางคนก็ว่าคือปลาดุกบ่อน ก็บ่อนๆ เจ้านั่นแหละ บางคนที่ว่าตึงๆ ก็อยู่ตึงๆ นั่นน่ะ บางคนนุ่มๆ ก็นุ่มๆ นั่นแหละ นิ่มๆ นุ่มๆ เย็นๆ ก็อยู่เย็นๆ เจ้านั่นแหละ อยู่หม่องหั่นแหละ ตั้งไว้ตรงนั้นแหละ เอิ้นว่าจิตตั้งมั่นนะ มันสงบแล้วเด้ มันจั่งตั้งมั่น ก็ความตั้งสมาธิคือว่าจิตสงบเป็นตั้งมั่น หรือจิตหนึ่งก็ว่า จิตหนึ่งคือความรู้อันที่เป็นความรู้อันโดดเด่น โดดเด่นในความรู้สึกนั่นแหละ รู้สึกโต กายเวทนาจิต จิตเวทนากาย ก็รู้สึกโตนั่นแหละ ก็รู้สึกอยู่ในกาย ก็คือกาย สติปัฏฐานสี่ก็กายเวทนาจิตธรรมเนี่ย นั่นแหละ ตามความเป็นจริงล่ะ อยู่ในนี้ล่ะ เอาหน้าผากก็ได้ หัวก็ได้ แล้วแต่ อันนั้นคือผู้ฝึกไปแล้ว บางทีมันก็เคลื่อนขึ้นตรงกลางระหว่างหัวมั่ง เคลื่อนลงกลางอกมั่ง เคลื่อนขึ้นเคลื่อนลงอยู่ เพราะฉะนั้นแกขอให้อยู่ในความรู้สึกตัวเถอะ จิตมันตั้งมั่น มันสั่งสมกำลังของมันเอง บาดมันสิทะลุ มันต้องทะลุเองหรอกนะ และเทคนิคสำคัญก็คืออย่าไปอยากสงบ อย่าอยากไปอยากรู้ อย่าอยากไปอยากเห็น บ่จำเป็นต้องว่าบรรลุอรหันต์ดอก จะไปสำคัญมั่นหมายในจุดใดจุดหนึ่ง จงทำปัจจุบัน ปัจจุบันรู้ลมเข้าออก ปัจจุบันอยู่กับอุณาโลม ปัจจุบันเป็นผู้มีสติระลึกรู้ในความรู้สึกแห่งกายเฮาเอง นี่เอิ้นปัจจุบัน กายเวทนาจิต จิตเวทนากาย รวมแล้วเอิ้นว่าจิตหนึ่ง รู้สึกตัวในความเป็นหนึ่ง เด่นชัด เป็นอุเบกขา พวกนี้ยังได้ แต่จิตสองบ่เป็นเด้ เดี๋ยวก็คิดหาผู้นั้น คิดหาผู้นี้ พอใจมั่ง บ่พอใจมั่ง สองอารมณ์ แต่อารมณ์อุเบกขาบ่มีไผฮู้ว่าเกิดความรู้สึกแบบใด นี่แหละ ปีตินั่นแหละ อารมณ์อุเบกขา นั่นแหละ หรือน่วงๆ กลางหัวกลางหน้าผาก นี่แหละเอิ้นว่าอารมณ์ที่มันแสดงความรู้สึกออกมาทางกาย จักว่า เวลาเฮาโมโหเด้ แสดงทางกายแบบใด สูนขึ้นโลด หัวใจก็เต้นแฮง สั่นดึกๆ ดักๆ ขึ้น คิดปรุงแต่งไปสารพัดเด้ กัดแข้วกัดคาง เตะพุ้นเตะพี้ ถ้ามีหยังฟาดหมูฟาดหมาได้ก็ฟาด ถ้าอิหยังอันเบาๆ ก็เตะ แต่ว่าบ่เตะกกเสาว่ะ เนาะ เวลาสูนมา มันคือบ่เตะเสา เตะมีดพุ้นนะเนาะ เพิ่นไปเตะอิหยังนำกระตงกระตา มีหมาก็เตะหมา มีไก่ก็เตะไก่เด้พวกนี้ ลางคนก็เตะผู้น้อยกว่าเนาะ จั่งซั้นแหล้ว มันคือว่าเตะปากเจ้าของมันบุ จั่ง